안녕하세요, 궁뚜라낙입니다. 네, 5월은 꽃의 계절인가봐요. 꽃이 너무 이쁘게, 장미꽃, 특히 장미꽃이 너무 이쁘게 폈어요. 저기 보이시나요? 우리 궁뜰 항아리 바로 옆에 장미꽃이 얼마나 이쁘게 폈는지. 점심에 아주 바빴다가 저녁에는 한정식은 좀 한가해졌어요. 우리 궁뜰 발효밥상이잖아요. 지금 상추도 이렇게 무럭무럭 잘 자라고 있어서 저희 궁뜰 발효밥상에 오시면 노지 상추를 맛보실 수 있답니다. 예, 요거는 곤드레예요. 여러분들 생곤드레가 어떻게 생겼는지 잘 모르시죠? 이렇게 생겼습니다. 곤드레 마시고요. 저기는 우리 용무랑에서 물이 졸졸졸 흐르고 있답니다. 저녁은 발효밥상은 이제 마감할 시간이고요. 상추 종류도 이렇게 여러 가지예요. 지금은 바베큐동 그리고 펜션동이 만석이죠? 저희 분위기 얼마나 좋은지 한번 보실래요? 이렇게 내부에서 드시는 분들도 있고, 궁뜰 스테이 펜션